반갑습니다. 백동현 목사입니다. 오랜만에 영상을 켜게 되었는데 내일부터 예수님교회에서 주일 예배 사역이 시작됩니다. 예배 사역을 위해서 또 기도해 주시고 함께 동역해 주시면 좋겠고, 혹시 온라인으로 예배에 참여하기 원하시는 분들은 유튜브로 실시간 송출이 되고 있으니까 예배에 함께 참여하시면 될 것 같습니다. 설립 예배는 코로나 때문에 조금 더 연기하기로 했고, 아마 5월 중에 설립 예배를 드리지 않을까, 이렇게 계획을 잡고 있습니다. 내일 예배 가운데 하나님의 은혜가 함께 하기를 원하고, 주일 예배는, 주일 오전 예배는 11시입니다. 11시에 함께 은혜 받았으면 좋겠습니다. 감사합니다.